보세요. 꽁닭이에요. 꽁닭. 발에 깃털 보이세요? 이제 확실히 보이시죠? 깃털이 4개나 있어요. 많이 컸죠? 꽁지도 잘하고. 아이고 귀여워라. 요 녀석은 누굴까요? 요 녀석은 한 달이 되어가는 세레마 앙컷입니다. 세레마 앙컷. 아주 예쁘죠? 얘는 이제 작은 녀석들 사이에서 낳은 알을 제가 부화기에 넣어서 부화시킨 거죠. 손에 딱 들어오는 사이즈죠. 엄청 작아요. 엄청 작습니다. 네. 키워보실만한 관상닭들이거든요. 꽁닭은 보시면, 한 달이 넘었는데, 암컷이면 좋겠는데, 암컷인지 수컷인지 아직은 잘 모르겠습니다. 아무튼 깃털도 예쁘고 상당히 예쁘게 잘 자랐네요. 벼슬은 아주 예쁠 듯 해요. 지금 보시면 이 주먹 벼슬이거든요. 그래서 아주 예쁠 듯 하고 발의 종무도 아주 예쁘고. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 제가 부화시킨 녀석들이라 제가 예쁜지 모르겠는데 아무튼 예쁘게 생겼습니다. 네, 감사합니다.